성공하고 싶지만 완벽하지 않다는 생각에 망설입니까? 완벽해질 때까지 기다리는 순간 당신의 재능은 죽어갑니다. 세상은 당신이 준비될 때까지 결코 기다려주지 않습니다. 인생을 바꾸는 실행력은 완벽함이 아닌 용기에서 나옵니다. 비록 서툴고 어설퍼도 일단 한 걸음을 내디디십시오. 겪게 될 시행착오는 실패가 아니라 더 큰 성장을 위한 당연한 대가입니다. 실패를 피하지 말고 그것을 성장의 연료로 삼으십시오. 거친 세상을 돌파하는 것, 그것이 진짜 호연직입니다. 망설임을 지우고 지금 당장 당신만의 길을 개척하십시오. 인생의 판도를 바꾸고 싶다면 구독과 좋아요로 호연지기 TV와 함께 하세요.